މަހުގެ މި މަސްދަޅު ވިއްކުމުގެ އަގަށް ބަލާލާއިރުގަ މި އަގު މި އޮންނަނީ މި މަސް ލިބޭ އަދަދަކަށް ކަނޑައެޅިފަ. މަސް ލިބޭ ވަރަކުން އަޅުގަނޑުމެންނަށް މި މަސް މި ފެކްޓްރީ މި ހިންގެނީ. މި ހުރިހާ އެއްޗަކަށް ބަލާފަ މި ވާގޮތަކީ، 2009 ވަނަ އަހަރު ފެލިވަރު ފެކްޓްރީ ހުޅުވިގެން އާއިރުގަ 9 ރުފިޔާއަށް މަސް ގަންނަން ލިބޭ. އެހެންނަމަވެސް ޕްރޮޑަކްޝަން ހަމަ ހުރީ އެއްވަރެއްގަ، ސްޓާފުން ވެސް ގާތްގަނޑަކަށް އެއް އަދަދަކަށް ތިބި. ޖެހިގެން އައި އަހަރު އެ އަދަދު 13އަށް އަރާފަ، ދެން ހުސްވި އަހަރުގަ އެ އަދަދު 15އަށް އަރާފަ، މިއަދު ފެލިވަރުން މަސް ގަންނަމުން މިދަނީ 22 ރުފިޔާ، 23 ރުފިޔާގެ ރޭޓުގަ. ކޮމްޕެޓިޝަން ވަރަށް ހައި.